నమస్కారం సార్, నేనే సాంబాని. సాంబా అంటే చాలా పెద్ద పెద్ద పిల్లకాయ అనుకున్నాను. నువ్వు చాలా చిన్న పిల్లకాయవే. నా తంబిని కొట్టినావంట. ఎంత ధైర్యం పెరిందా కొడతావు? సార్, నాది ఈ స్టేటు కాదు, ఈ భాష కాదు, ఈ ఊరు కాదు. ఏదో బ్రతుకు తిరుగు కోసం ఇక్కడికి వచ్చాను సార్. పాపం అమ్మాయి అంటారా, తను చదువుకుంటానంటే నా ఇంట్లో ఆశ్రమం ఇచ్చాను సార్. నా వల్ల అమ్మాయికి ఏం కాకూడదు. తప్పు చేసిన మీ తమ్ముడిని కొట్టడం నేను చేసిన తప్పైతే నన్ను మన్నించండి సార్. மன்னிச்ச வந்துவா இந்த மணிக்கிட்ட மன்னிப்பெல்லாம் கிடையாது. ஏண்டா என்ன திமிரு இருந்தா చెప్తున్నాగా తప్పైపోయిందని. ఏం డిస్కషన్ ఏంటి ఇక్కడ? సంధ్య రానువో పోదినే అన్న పిలుస్తుందుకు என்ன கிண்டலா? బీపీ తెప్పించుకు నాకు, బీపీ తెప్పించుకు నాకు. పెద్దోడు అని గౌరవిస్తాను ఇంతకడి నుంచి. ఓపిక తక్కువ నాకు, ఓపిక తక్కువ.